ইয়া আল্লাহ, দেখো কোন অবস্থা। ওটার লাগি আমরার বিশ্বনাথ টু সিঙ্গারকাছি রাস্তা, বৈরাগী বাজার রাস্তা, ও রাস্তার অইলো গিয়া মেইন রাস্তা কি আটু পানি, রাস্তা বাদি পানি যার, আর আমরার নাও আটকে লইয়া দেখা ফুতর ব্রেকর লাগি নাওরে জো করা যার না এখন। বৈরাগী বাজার যাইরাম। কি লাগে? বালা নি? আচ্ছা, দেশ আনি আর কি। না, মানুষের সেবা দাও। ও, নাও আর ওখানে। আমরা ওরা আজও তীরে পাও না। চাইরো মানুষ বন্যায় ভাসাইলা। আমরা অকল চৌধুরী বাজার যাইরাম, সিঙ্গারকাছ বাজারও যাইরাম, কিছু পেট্রোল ডিজেল আনতাম, মোবাইলো চার্জ দিয়া রাখতে পারাম না। 2 দিন ধরি তো কারেন্ট নাই, 2 দিন ধরি কারেন্ট নাই, এর লাগি মোবাইলো চার্জ টার্জ রাখার লাগি জেনারেটর ছাড়া লাগে। আমরা ডিজেল আনার যাইরাম চৌধুরী বাজার, আর বাকি জনটাও চৌধুরী বাজার দেখাইমু। হকলে লগে থাকবা কি? ওকে। ইয়া আল্লাহ, বাজারর কোন অবস্থা রে? বাজারর তো এই অবস্থা। ওই দেখ। ইয়া, পানি আর পানি। লগে স্টুডিওর ভিতরে, স্টুডিওর ভিতরে পানি, প্রায় ঘন্টার আটুর লামা পানি স্টুডিওর ভিতরে। ওই চাউকা, ওই দৌকা মাল থইছি উপরেদি, সামটাইয়া আকে কিছুটা, আর কিছুটা রইছে আকে নিচে। ওই দৌকা পানি আর পানি স্টুডিওর ভিতরে। যে আপনারা যে সব যে বন্ধু studio Facebook page, ওটার লেখা বন্ধু স্টুডিও, ও অবস্থা পানির মাঝে আছে। দেখি একটু বাড়াও। ওই দৌকা কিছুটা দেখাইরাম আর কি, ওই দৌকা স্টুডিওর অবস্থা। ও বা চাউকা স্টুডিওর অবস্থা। স্টুডিওত কতটুকু পানি, আস্তা মার্কেট জুড়ি পানি আর পানি, আস্তা মার্কেট জুড়ি পানি আর পানি। ওই দৌকা এই মার্কেট তো আধাখান বুড়িও গেছে। তো অইলো গিয়া বিশ্বনাথ সিঙ্গারকাছ বাজার, বিশ্বনাথ সিঙ্গারকাছ বাজার। ও আচ্ছা, কি মোটামুটি বাইয়া, ওই দেখো। বাইয়া, তেলাইয়া, পানি যদি লাইমে আর বাইয়া, ইয়া আইছে সিঙ্গারকাছ বাজারও, ও সিঙ্গারকাছ বাজারও ঢুকলাম। জীবনের ফার্স্ট কি? পয়লা ও সিঙ্গারকাছ বাজার ঢুকলাম নাও বাইয়া কি? প্রতিদিন আই গাড়ি দৌড়াইয়া আর আজকে ঘুরলাম নাও বাইয়া। আইছি মোটামুটি বাজারও। ওই সামনে দিয়ে রাইকার সবসময় গাড়ি থাকে, আর ওর গোল গিয়া নাওর এখানে গেছে। সবসময় গাড়ি থাকে, আর ওই জায়গা তোর নাও আর নাও। 20 থেকে 2 লাখ টাকা। কিছু কইতে আইনি, কইলাও। কি? তাই কোনো বরাদ্দ আমরা পাইয়ার না কিন্তু। আচ্ছা। জেনারেটর আছে, ও জেনারেটর লাগি ডিজেল নিতে হয় যে 8 লিটার। ওই সিঙ্গারকাছ বাজারও অবস্থা, সিঙ্গারকাছ বাজারর অবস্থা। জীবনে যেতা না, 2004 সালর বন্যার সময় ইলা পানি আইছিল। আর অনেক মানুষ আছইন সিঙ্গারকাছ বহুমুখী উচ্চ বিদ্যালয় এন্ড কলেজও, সিঙ্গারকাছ পাবলিক বহুমুখী উচ্চ বিদ্যালয় এন্ড কলেজও অনেক মানুষ আশ্রয় আছইন, যারা বন্যায় বেশি ক্ষতিগ্রস্ত অই গেছইন, তারা অনেক মানুষ আছইন। ইটা এলাকার পক্ষ থাকি খুলিয়া দেওয়া অইছে, মানে এলাকার সবে ওইটা মিল্লা খুলিয়া দিছইন, অনেক মানুষ জইছে গা। ও শান মামু, পানি কত পান? গাড়ি তুলে গেছে নি পানি? তোমার পানির মাঝে অনুভূতিটা কিতা? তুমি ভালো। মকলেজর ওর বাড়ি ডুবে গেছে। সিঙ্গারকাছ পাবলিক বহুমুখী উচ্চ বিদ্যালয় এন্ড কলেজও। ওই দোকা স্কুলও, স্কুলও পানি, কিন্তু অনো দুই তলাত স্থান দেওয়া অইছে অনেক মানুষরে। আর ওই দোকা বাজারর অবস্থা কিতা? বাজারর কুনু অবস্থা কি? ও ফুলর ডাউনটা খালি খোলা আছে, ফুলর ডাউনটা আছে খালি বাওরা, আর সব দোকানপাট বন্ধ। তো মানুষ আইয়া খরচপাতি নিয়ে রাখি। খুব কষ্টে। খুব কষ্টে নাও বাইয়া। আর আগে তো দেখাই আইলাম সিঙ্গারগাছ বাজার যেখানো গাড়ির স্ট্যান্ড, ওখানো অই গেছে মানে নাওর স্ট্যান্ড। সিঙ্গারগাছ বাজারো যে আগে যে গাড়ির স্ট্যান্ড যেন আছিল, ওখানো অই গেছে নাওর স্ট্যান্ড। অইলো গিয়া সিঙ্গারগাছ বাজারর মসজিদর গল্লি, মসজিদর গল্লি। সিঙ্গারগাছ বাজারর মসজিদর গল্লি ইটা। সিঙ্গারগাছ বাজারর পসমর গল্লি, মসজিদ গল্লি, মসজিদ গল্লি, পসমর গল্লি। পসমর গল্লি, মসজিদর গল্লি, সিঙ্গারগাছ বাজারর বিশ্বনাথ সিলেট। ইটার লাগি ব্রিজ থাকি ভিডিও কররাম আমি, ব্রিজ থাকি ভিডিও কররাম। ওই দেখউক্কা পানির কি অবস্থা। পানির কি অবস্থা। এই পশ্চিম পার, সিঙ্গারগাছ বাজারর পশ্চিম পার মোটামুটি ভালা আছে, মোটামুটি ভালা আছে, তবে পূর্ব পার বেশি অংশ দোকানো পানি, আর চাইরদিকে চাইলেও পানি আর পানি। কেন অইলে গিয়া সবসময় সিএনজির স্ট্যান্ড, সিঙ্গারগাছ বাজারর সিএনজি স্ট্যান্ড, বর্তমানে অইছে নাওর স্ট্যান্ড। ও আইছি, কুনু সুরত হালকা যেতা পাইছি বাজার করছি, জেনারেটরর তেলও লইছি, মোবাইলে টোবাইলে তো চার্জ নাই, কারেন্ট নাই, 2 দিন ধরি জেনারেটরর তেল লইছি 8 লিটার। ওই জেনারেটর চার্জ দিয়া মোবাইলটা জিতা রাখমুনে আর জেনারেটর সার্ভিস দিমুনে এক। মোবাইল টোবাইল চার্জ দিবার লাগি জেনারেটর ভাত টাত খাওয়ার লাগি। আর ও বা চাউক্কা আপনারা সিঙ্গারগাছ বাজার, বিশ্বনাথ সিলেট, বিশ্বনাথ সিলেট, সিঙ্গারগাছ বাজার, বিশ্বনাথ সিলেট।